Tashish, did you always like your curly hair? Not really, actually. You know, the world made me feel really insecure about my hair. Like, do you remember there used to be ads where they used to show that, you know, after you put this shampoo and any comb would slip through your hair? Yeah. You remember that ad? Yeah. So, you know, when I used to do that at home, my hair used to get stuck in that. And I used to curse my hair so much. Yeah. That I used to think that why am I, you know, I don't know, cursed with burn such this hair. Like, it's tangled every time. And the funniest part was that whenever, you know, I used to comb, I said there used to be chota-chota, I say strangled, I say coiled hair coming up. Yeah. So, could never control that. And how the whole fairness ads had a moment and they're like, you should embrace every color and all that. I think they have to have that with curly hair. Exactly. And I was so glad that these guys came up with Curl Code because it's like dedicated to curly hair. It's just now that, you know, we're getting to know more about our hair type and everything. Mm. Earlier, it was like if you have curly hair and you want to look groomed and stuff and you want to look, you know, really nice, then you go for smoothing or straightening, and that is how you used to groom yourself. Yeah. But now I think times are changing, and this is, I think, the first curly hair salon in Hyderabad. And it's so nice because nobody, literally nobody, thinks about curly haired people. Yeah. It was quite a journey to actually like love my hair. It was, my God. Curly you know hair how your founder, Tanakela, she started loving her hair? Since the beginning? She used to come to one of the salon where another stylist used to work, and he used to blow dry her hair. Every time she wash her hair. Wow. She have really thick hair. Then she started losing her hair after doing straightening. Mm. Then she decided she's not going to do it again. Mm. And she's been researching about curly hair, and then she started the C-Gym. Hmm. So after a lot of research, I told, you know, she used to go all the way to US to cut her hair. I think I'm still like you in the movie. There'll be some days where I'm just like, nako straightener ivandi inka chesestana valla kaatledu. Like I'm still not there at my journey. But really, I actually want to ask the director why he thought of writing our problems in a movie. Does your character have curly hair? Do you have it the entire time? I mean, the poster I can see that it has curly hair. Yeah, so I have curly hair, and I think I also go through that process where, you know, I hate my curly hair in the movie. Mm. But then obviously my love in the movie compliments me about it with the fear of that, you know, I don't lose him. So I start to keep my hair open and natural, curly. And then I happened to love them and embrace them. Oh, so in the movie also you had that one person. Yeah, that I go through that phase where I need a validation from one person about my hair so I could be more confident. And then, as you can see, I'm dancing freely with my such carefree hair. So you... Okay, second. Okay, na? Yeah. So, you said you straightened your hair in the movie and then you also like embraced your curly hair, no? So, how, wasn't it hard to keep like switching? Oh, it was. It was really hard. But more than that, you know, every time I used to see that straightener burning my hair, my heart used to burn.
So I really want to know why he wrote about this character, and I also want to know how the hero actually, like, you know, you said he validated your insecurity. Yeah. So I really want to know how he actually, like, does he actually love curly hair or what? So let's ask them. Yeah, let's ask them. Let's call them. Hello. Hello. What's up? Hello. Hello. She wants to know that why curly haired character. అది తర్వాత మాట్లాడతాం కొంచెం ముందే నన్ను లేడిస్తే తర్వాత మాట్లాడతాను వచ్చిన ఏంటి సంబంధం ఫస్ట్ హీరో గారిని అడగండి హీరో గారు చెప్పిన తర్వాత మీరు చెప్పారు కాబట్టి ఆయన అనుంటారు ఐ లవ్ కర్లీ హెయిర్ అని సినిమాలో కాదా నిజంగా ఇష్టమా నాకు చాలా ఇష్టం అదేదో డైలాగ్ కూడా ఉంటుంది కదా సినిమాలో ఎప్పుడు కరెంట్ దగ్గర వెళ్ళినట్టు జుత్తు ఏంటండి ఈ రింగ్ రింగ్ జుత్తు బాగుంది కదా న్యాచురల్ గానే ఐ డూ Yeah, I do have nice hair and they've made it such nicer. Yeah. They made it nicer. It was always nice. Yeah, it was always nice. But okay, thanks to the stylist. I'm surprised that they're saying curly hair is nice. Enta journey and they matlad kuntunnam to actually like love our hair. Yeah, yeah. It took me how many years? 22 years to love my hair. Yeah. Why? Completely. Why? Because the world makes us feel so insecure about our hair, you know. Yeah, I'm like serious. Ella first lo telupe andam telupe andam annattu straight hair andam straight hair andam antara adu evariki teliyadu curly hair unnolaku smoothening straightening ippu chaala baaguntadi curly hair మీ ఫీలింగ్స్ కర్లీ హెయిర్ ఫీలింగ్స్ ఫీలింగ్స్ కర్లీ హెయిర్ చూడగానే ఏమనిపించింది నిజంగా నాకు చాలా ఇష్టం బేసిక్లీ నాకు ఎవరికైనా సరే కర్లీ హెయిర్ తో కనబడ్డారు అంటే ఇన్స్టెంట్ ఇంప్రెస్ అయిపోతుంది వావ్ ఇస్ వన్ ఆఫ్ ది ఫస్ట్ టైం నిజంగా నేను వింటాం అయ్యో నాకు చాలా ఇష్టం చాలా హ్యాపీగా ఉంది కదా నీకు ఏ అంతే కదా లేకపోతే రోజు మీరు నన్ను తిట్టి జోక్లు వేసి ఫైనలీ ఎవరో ఒక లేదో ఒక చెప్పారు కాదు కర్లీ హెయిర్ తో ఏంటంటే జడియడం కష్టం కర్లీ హెయిర్ జడ అంటే ఈ మామూలుగా జడేస్తాం కదా అల్లుతాం కదా అది వేయడం కష్టం చాలా ప్రాబ్లం ఉంది ఎంత ప్రాసెస్ జరిగిందో తెలియదు మళ్ళీ జడేసుకోవడం ఎందుకు నాకు అర్థం కాదు మీరు అలా అంటున్నారు కాబట్టి లేకపోతే దుబ్బు వాట్ డిడ్ యు సే నెస్ట్ నో యా గోస్లా గోస్లా నూడిల్స్ మ్యాగీ నూడిల్స్ మ్యాగీ యా చిన్నప్పుడు సాంబార్ వేసేవాళ్ళు జుట్లు ఎప్పుడు బ్యాక్ బెంచ్ లో ఎవరు ఎంజాయ్ స్ట్రగుల్ ఆఫ్ టేకింగ్ ఇట్ అవుట్ కటింగ్ ఇట్ అవుట్ ఆఫ్ అవర్ హెయిర్ యు నో దట్ వాస్ ద ఫేవరెట్ థింగ్ అవును ఇందాక తను బంగారం క్యారెక్టర్ గురించి తెలియదు నాకైతే తెలియదు బంగారం గురించి అంది బంగారం క్యారెక్టర్ బంగారం మరి చెప్పొచ్చు కదా కొంచెం ఇన్స్పైర్ ఈడే రాసుకుంటా నాకు తెలుసు అవును నీ బయోపిక్ అంట కదా మన నిన్న ఆల్మోస్ట్ హైలీ ఇన్స్పైర్డ్ ఫ్రమ్ టు ఈవెంట్స్ బయోపిక్ నౌ వి నీడ్ టు నో అబౌట్ దట్ గర్ల్ విచ్ గర్ల్ దేర్ ఆర్ సో మెనీ గుడ్ పాయింట్ దేర్ సో విచ్ వన్ డు యు వాంట్ టు టెల్ us అబౌట్ And how many of them does have curly hair? We didn't think English name Irish kon taka taka we Irish kon anna reaction la curly hair undi ee government andarloki curly hair unna amme ishtapadan gaane amme dorakaledu helpindi kachitha rasa sare enti le le amme evaro telledu nen first chusinappudu naaku amma nalla impress ayyanu so tarvata enne striding chesam ganipinchindi aa enti amme curly hair anta andam ganipinchindi suddenly change avaru striding chesukodane ok sariga first feel ayina impression anta poyindi తర్వాత అప్పుడప్పుడు చూసేవాడిని అప్పుడప్పుడు కర్లీలో కనిపించేది అప్పుడప్పుడు స్ట్రైటింగ్లో కనిపించేది స్ట్రైటింగ్లో చూసినప్పుడు అలా ఇబ్బందిగా అనిపించేది కర్లీలో చూసినప్పుడు అన్నీ అండి మాట్లాడాలనిపించింది సో పర్సనల్గా అక్కడ కనెక్ట్ అయ్యాను నేను కర్లీ హెయిర్ మీద తర్వాత రాను రాను కొంతమంది ట్రావెలింగ్ స్ట్రైటింగ్ కోసం అమ్మాయిలు ఫ్రెండ్స్తో వాళ్ళతో మాట్లాడినప్పుడు ఆ స్ట్రైటింగ్ చేసుకోవడానికి ఎంత ప్రాసెస్ ఎంత జరుగుతుంది నాకేమనిపించింది అంటే అంత అందమైన హెయిర్ స్టైల్ ఇస్తారు కదా ఫస్ట్ నుంచి వచ్చిన హెయిర్ స్టైల్ చాలా బాగుంటుంది న్యాచురల్గా ఉంటుంది సో అలాంటి హెయిర్ స్టైల్ వదిలేసి గంటల గంటల స్ట్రైటింగ్ చేసి అది చేసినప్పుడు నాకు ఏమనిపించింది అంటే అలా చేస్తూ ఉంటే కాలుతున్న ఫీలింగ్ వస్తూ ఉంటుంది ఆ స్ట్రైటింగ్ చేస్తూ ఉంటుంది ఎంత ఇబ్బందిగా ఉంటుంది అంటే ఆ పాపం చాలా నాకు పర్సనల్గా ఇబ్బంది అనిపించింది కాల్చుకుంటారా మా అసిస్టెంట్ డైరెక్టర్ వచ్చి తిని మేడం రెడీ అంటే ఆ జుత్తు స్త్రీ చేసుకుంటుంది అంటే 10 నిమిషాలు If you put it once, Adi, no, you have to do it thrice or four times to actually make it straight. But can you actually use it to do this thing? Yeah, yeah, people do that. I did it once. I was in a boarding school. So, boarding school and like 6th, 7th class. Battle is three. Okay, same.
బెడ్ మీద చేసుకున్న చేశారు తెలుసా ఒకటే రెండు అంతే ఇది దీనికి క్లిప్స్ ఉంటాయి అలా లాక్ అవునా సోర్సెస్ లేనప్పుడు అమ్మాయి సో వాళ్ళ అక్కకి చాలా లాంగ్ హెయిర్ ఉండదు స్ట్రైట్ హెయిర్ తిందుకు వెళ్ళారు అనమాట వాళ్ళ అక్క ఏడిపించదు ఇప్పుడు నేను నా ఏం చూడ అంత బాగుందని ఏరేమో చుట్టూ ఉడిసో అంతలో తిరిగిపోయింది అంటే తన చిరాకు వచ్చింది వాళ్ళ అక్క పడుకున్నప్పుడు తన హెయిర్ బబుల్ గా అమ్మాయిలు చాలా మంది ఇబ్బంది పడుతున్నారు కర్లీ హెయిర్ ఉండడం వల్ల ఎందుకంటే ఇష్టపడలేదు వాళ్ళ హెయిర్ వాళ్ళు చాలా మంది ఎందుకంటే చిన్నప్పటి నుంచి అది అందం కాదు అని చెప్పారు కాబట్టి మాకు అలా ఉండి నువ్వు కూడా ఎందుకు స్ట్రైటింగ్ చేస్తుంటే ఎప్పటికప్పుడు అది బోర్ కొట్టి చేయించుతా కానీ అప్పుడప్పుడు చేంజ్ కోసం మీరు హెయిర్ కట్లు చేయించుకోరా చాలా మందికి అంటే కర్లీ హెయిర్ ఉన్న వాళ్ళకి స్ట్రైట్ హెయిర్ అంటే ఇష్టపడతారు కానీ అంటే ఇలాగ అందరూ ఏడిపిస్తారు విషయం తెలియదు నేను ఏంటంటే అంటే వాళ్ళ టేస్ట్ బ్యాడ్ ఏమో అనుకునేవాడిని అంత మంచి హెయిర్ ఉంటే స్ట్రైట్ చేసుకుంటా స్ట్రైట్ హెయిర్ ఇష్టం అని చెప్పి అనుకునేవాడిని నేను నాకు తెలియదు నిజంగా ఏడిపిస్తారని తెలియదు నాకు అంటే అది కూడా ఏడిపించేవాడికి ఇప్పుడు కూడా సరదాగానే ఉంటుంది ఎదుటి వాళ్ళకి ఉంటుంది కదా సో నేను కూడా మామూలు మ్యాగీ నూడిల్స్ అంటాను సరదాగా అంటాను బట్ ఆబ్వియస్లీ ఫేసింగ్ దట్ సిన్స్ చైల్డ్హుడ్ కాబట్టి ఎక్కువ అర్థం వచ్చాం అదే అందులో సినిమాలో డైలాగ్ కూడా ఉంది ఎందుకని నీకు కర్లీ హెయిర్ ఉంది కానీ సరదాగా అంట ఐ హేట్ నూడిల్స్ అంట అంటే చిన్నప్పటి నుంచి నూడిల్స్ అని నూడిల్స్ సో చిన్నప్పటి నుంచి అదే అని ఉంటారని అనిపించింది నాకు కానీ చూసారా ఒక్క అబ్బాయి చెప్పేసరికి అది బాగుందని షీ స్టార్టెడ్ లైకింగ్ ఇట్ కదా అలానే ఎవరు చెప్పలేదు మాకు చిన్నప్పటి నుంచి ఇది బాగుంది అని దట్స్ ఆల్ ఐ థింక్ యు జస్ట్ మిస్ దట్ వాలిడేషన్ దట్ ఇస్ దట్ ఇస్ ఆల్సో ప్రిటీ యా యు నీడ్ ఫ్యాన్ ఆఫ్ అనుపమ పాలకర్ అండ్ మిథిల పాలకర్ ఫర్ ద ఓన్లీ ఫర్ ద హెయిర్ కానీ ఇప్పుడు కదా ముందు హీరోయిన్ ఎవరు అలా కర్లీ హెయిర్ మెయింటైన్ చేశారు ఆలోచించండి ఇప్పుడు ఇప్పుడు అందరూ అలా మెయింటైన్ చేస్తున్నారు ప్రేమ సినిమాలోని అనుపమ పరమేశ్వరన్ హెయిర్ ఉంటది అండ్ మిథిలా పాల్కర్ అందు కూడా కాదు ఇట్స్ బ్యూటిఫుల్ ఐ థింక్ వెన్ కంగనా రనౌత్ కేమ్ టు ది ఇండస్ట్రీ దెన్ యా దెన్ పీపుల్ స్టార్టెడ్ అప్రిషియేటింగ్ కర్లీ హెయిర్ గ్యాంగ్స్టర్ అవును యా బట్ ఈవెన్ మిథిలా పాల్కర్స్ ఇంటర్వ్యూ షీ సేస్ హౌ షీ స్ట్రగుల్డ్ విత్ లైక్ యాక్చువల్లీ లైకింగ్ దట్ హెయిర్ స్కెచ్ వీడియోస్ చేసేది కదా స్టార్టింగ్ లోనే అవును అప్పటి నుంచి కూడా నాకు హెయిర్ చూసినా చాలా నచ్చింది అవును వెన్ యు ఫస్ట్ హర్డ్ అబౌట్ ద టైటిల్ అనుభవించ్ రాజా డిడ్ యు యాక్చువల్లీ థింక్ దట్ యు నో దేర్ విల్ బి అ హోల్ కర్లీ గర్ల్ ఎపిసోడ్ ఇన్ ఇట్ అండ్ దే విల్ యాక్చువల్లీ టాక్ అబౌట్ ఆల్ ఆఫ్ దట్ నాట్ రియలీ అండ్ ఐ యామ్ గ్లాడ్ దట్ వి ఆర్ హియర్ టాకింగ్ అబౌట్ ఇట్ బికాజ్ ఇట్స్ people need to know these things you know and I'm so glad that he has picked up such great things that we are here talking about it thanks to that girl yeah well yeah thank you so much that shouldn't have rejected him yeah because of you we are here I am here talking about and he is shouldn't still have. Blushing trust me should have oh, no, that wrong. Such a more wrong yeah actually vadikpoyindi నువ్వు కథ విన్న తర్వాత అనిపించలేదు టైటిల్ చెప్పాను నువ్వు క్యారెక్టర్ యాక్షన్ చెప్పాను సడన్ గా ఇందులో సెక్యూరిటీ గార్డ్ చెప్పాను ఇలాంటి కర్లీ హీరో సంబంధం లేకుండా చెప్పాను ఇలాంటి టాపిక్ చెప్పినప్పుడు బేసిక్ నా గురించి నీకు తెలుసు కదా చాలా రోజుల నుంచి ఏంటి నేను ఇలాంటి సెన్సిబుల్ ఇన్సిడెంట్ అంటే నాకు బాగా నచ్చిన రాసినప్పుడు కూడా నేను అందరూ తెలుసుకొని మన అమ్మాయిలకి ఫ్రెండ్స్ కలిసినప్పుడు ఏంటి అని మాట్లాడి అడిగి రాసింది వాళ్ళు నిజంగా ఎలా ఫీల్ అవుతారు ఏంటి నిజంగా నాకు చెప్పిన అమ్మాయిలు కూడా కర్లీ హీరో మీద చాలా చిరాగ్గా ఉన్నారు సో దాన్ని నేను పాజిటివ్గా రాసి నిజంగా మీ కర్లీలో మీరు నిజంగా చాలా బాగుంటారని చెప్పడం నా ఉద్దేశం ఇది విన్నప్పుడు నీకేమనిపించింది పర్సనల్గా అంటే ఇదే ఒకవేళ నువ్వు 5 ఇయర్స్ బ్యాక్ చెప్పు ఉంటే చాలా షాక్ అయ్యి సర్ప్రైజ్ అయ్యేవాడిని ఇంతలా ఆలోచించడం అని చెప్పి ఓవర్ టైం చూసావు కదా మన సెన్సిబిలిటీస్ చాలా మారాయి సో మనోడి పంటే ప్రపంచం చూసే విధానం మారింది
ఆ తర్వాత మదన్ గారి సినిమా ఉందని చెప్పి ఆనియన్స్ వచ్చింది. అక్కడ నుంచి వేరే ట్రాక్ లేండి ముందు చెప్పాను. అండ్ ఉయ్యాల చంపాలని ఎడిగా ఉన్నప్పుడు ఆడిషన్ ఇచ్చాడు హీరో. కాదు అది తర్వాత టాపిక్ కాదు ఇది చెప్పాను కదా చెప్పు. సో ఆ ఓవర్ టైమ్ సెన్సిబిలిటీ అంటే ఆ సీతమందలు చేసినప్పుడు కూడా ఇంకా ఇంత లేదు. ఆ ఓవర్ టైమ్ ఆ తర్వాత కూడా అంటే అప్పుడు కూడా రాసి ఉంటే షాక్ అయ్యి ఉండను ఎంత లాలించాడని చెప్పి. ఇప్పుడు ఏంటంటే నాకు తెలుసు కదా చూస్తున్నా కదా సెన్సిబిలిటీస్ అంత మారి అంత అంత మెచ్యూర్ అయ్యాడు మొత్తం అంత. ఇప్పుడు అంత సర్ప్రైజింగ్ అనిపించలేదు కానీ చాలా బాగా అనిపించింది ట్రాక్. అదే ట్రాక్ గురించి చాలా బాగా అనిపించింది. స్పాట్లో మాత్రమే చేద్దాం. తను చేయమని నేను ఎలా చేస్తాను తను చేయ తను చేయమని చేద్దాం కంటిన్యూస్. No, I don't want to do that expression. He's not doing, I'm not doing. But yeah, like I really enjoy with him. No, he will do it if you start playing chess. If you start, he said. This is what he does to me on sets. Yeah. I know that expression. Kashish doing that to me for post-production. Same. Yeah. చెప్పలేదు మా వాళ్ళ అందరి దగ్గర నాకైతే ఏం కావాలో చెప్పి చేసేస్తాను నేను. Yeah, sarcasm king also. Yeah, leda. Leda, whatever I say, no, on call, I'll repeat the same thing during one irritating tone. And he's like, that's how you sound. Oh. Yeah, so 26th, it's releasing. So, yanni aipothai, nakku titla aipothai. 26th, though. Gautami undi kada. Ala Gautami undi, maa ten shot chesindi, maa vaadiki nachaledu, veerala kavali. Illedu. చెప్తున్నాడు ఈవిడేమో వస్తుంది ఒక ముక్క అర్థం కట్టి ఎక్స్ప్రెషన్ పెట్టి వస్తుంది గౌతమి పక్కన నించుని అలా చూస్తుంది అలాంటి చెప్పి చెప్పు గౌతమి చెప్పు. మై స్ట్రగుల్స్ ఆల్సో ఫ్రస్ట్రేషన్ లోపల దాచుకోవడం అలవాటు టాపిక్ డైవర్ట్ చేద్దాం ముందు మాట్లాడుకుందాం నా పెళ్లి గురించి టాపిక్ ఇక్కడ ఇక్కడ స్పెషల్ ఏంటి అసలు నాకు చెప్పండి ఒకసారి. కర్లీ హెయిర్ నేను బయట చూసి రాశాను. సో కర్లీ హెయిర్ని స్ట్రైట్ హెయిర్ చేయడానికి బయట ఉంది. సో ఇక్కడ ఏంటి స్పెషల్ అసలు ఏంటి నాకు తెలియదు చెప్పండి ఒకసారి దీని గురించి. చాలా మంది ఏం చేస్తారంటే కర్లీ హెయిర్ ఉన్నప్పుడు దాన్ని కోంబ్ ఇట్ ఆఫ్ అది ఒక బుష్ లాగా అవుతుంది. సో ఇట్ అది మంచి కనిపించదు. సో ఇప్పుడు ఏంటి అంటే కొన్ని ప్రొడక్ట్స్ పెట్టి సీజీఎం అనే ఒక ప్రాసెస్ ఫాలో అయ్యి దే ఆర్ ఎన్హాన్సింగ్ కర్ల్స్ ఏవైతే ఉన్నాయో వాటిని మంచిగా చూపించడానికి. అంటే జనరల్ గా అందరూ విక్టిమ్ మెంటాలిటీ మెయింటైన్ చేసుకుంటారు చిన్నప్పటి నుంచి నిద్ర నుంచి రేస్ వచ్చావా ఫ్రిజీ హెయిర్ నూడిల్స్ ఇలా మాటలు మాట్లాడేసరికి దిల్ హ్యావ్ దట్ అయ్యో నాకు ఒక్కదానికి ఎందుకు ఇలా ఇలాంటి హెయిర్ ఉంది అని ది హ్యావ్ దిస్ విక్టిమ్ మెంటాలిటీ. అది నేను చాలా మందిని చూసాను అలా ఉన్నాను చెప్పండి అక్కడ కూడా లేదు. సో దాన్ని కవర్ చేయడానికి టు గెట్ దట్ గుడ్ ఫీలింగ్ అబౌట్ దెమ్ సెల్ఫ్ దే కేమ్ సంథింగ్ లైక్ దిస్ ఈ ఇలా సీజీఎం అనే ప్రాసెస్ తో దే కేమ్ అప్ సంథింగ్ లైక్ దిస్. సో ఇందులో ఏంటి అంటే దే ఎన్హాన్స్ దిస్ దోస్ కర్ల్స్ అందులో ఫ్రిజీనెస్ ఉండదు ఆ కర్ల్స్ ఇంకా బ్యూటిఫుల్ గా కనిపిస్తాయి అండ్ దట్ ఈస్ వాట్ వీ డూ హియర్. ఇప్పటి వరకు ఇండియాలో ఎక్కువ కర్లీ హెయిర్ ఎక్స్క్యూజివ్ సెలూన్స్ అయితే ఏం లేవు. సో పీపుల్ స్టార్ట్ కమింగ్ ఫ్రమ్ అదర్ స్టేట్స్ కూడా అంటే వాళ్ళకి అసలు బేసికల్లీ
వాళ్ళ హెయిర్ ని మెయింటైన్ చేయడం ఎలానో బేసిక్ ఐడియా కూడా లేదు. ఇప్పుడు ఇప్పుడే దే స్టార్టెడ్ నోయింగ్ దేర్ హెయిర్, సో దిస్ గుడ్ రెస్పాన్స్, పీపుల్ ఆర్ కమింగ్. సో కర్లీ హెయిర్ అమ్మాయిలందరూ మీరు మీ హెయిర్ని చూసి ఫీల్ అయితే ఫీల్ అవ్వకుండా ఇక్కడికి వచ్చేయండి. ఇక్కడికి వస్తే ఇంకా మీరు బేసిక్గా మీరు కెరీర్తో చాలా అందంగా ఉంటారు, ఇక్కడికి వస్తే ఇంకా అందంగా ఉంటారు. సో ఇక్కడికి వచ్చేయండి. డూ విజిట్ కోల్కోట్, వీ లవ్డ్ వాట్ దే డిడ్ టు అవర్ హెయిర్ అండ్ యూ షుడ్ డెఫినెట్లీ ట్రై ఇట్ ఇఫ్ యూ హ్యావ్ కర్లీ హెయిర్. 26th November అనుభవించు రాజా థియేటర్లో తప్పకుండా చూడండి. November 26th అనుభవించు రాజా రిలీజ్ అవుతుంది. సో ఇట్స్ కంప్లీట్ ఎంటర్టైనర్. దయచేసి మా సినిమా థియేటర్కో చూడండి, హ్యాపీగా 2 hours పాటు ఎంజాయ్ చేయొచ్చు. సో ప్లీజ్ వాచ్ ద ఫిల్మ్ ఇన్ థియేటర్స్ అండ్ ప్లీజ్ డోంట్ నెగ్లెక్ట్ ఇట్. అనుభవించు రాజా November 26th రిలీజ్ అవుతుంది. తప్పకుండా మీరు అందరూ మీ దగ్గరలో ఉన్న థియేటర్కి వెళ్ళి తప్పకుండా చూడండి. సినిమా 100% ఫ్యామిలీతో వెళ్ళి చూసే సినిమా, మీ అందరికీ బాగా నచ్చుతుంది. నవంబర్ 26th అనుభవించు రాజా ఓన్లీ ఇన్ థియేటర్స్.